ำชมว่าลำพูนเมืองงาม องค์พระธาตุเจ้าหริภุญชัย คู่เมืองยิ่งใหญ่ ของชนทั่วไทยแซ่ซ้องลือนาม น้อมเกล้าเหนือรอยพุทธบาท เหมือนทิพย์สถานแวววาม ส่องแสงพระธรรมแห่งพุทธองค์ จามเทวี จอมราชินี สองสอง องค์พระแม่เจ้าผู้ร้างธำรง ปิ่นอนงหริภุญชัย ผ่านน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง เข้าแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลคลึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม จามเทวี จอมราชินี สองสอง องค์พระแม่เจ้าผู้ร้างธำรง ปิ่นอนงหริภุญชัย ผ่านน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง ทั่วแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลคลึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระสัมมาสัมพุทธเจ้า ธรรมว่าได้ 84,000 พระธรรมขันธ์ ขอคารวะรำพึงระลึกถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก ไหว้สาซึ่งครูบาอาจ๋ารย์ทุกต๋นทุกองค์ด้วยความเคารพ ขอความผาสุกวิหารธรรมบังเกิดแก่บรรดาสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ตี้ก่ำลังติดต๋ามรับฟังรายการอยู่ ณ ขณะนี้ ขณะนี้ท่านก่ำลังติดต๋ามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธเวลา 5 นาฬิกา ถึงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น ดำเนินรายการโดยอนาลัย อนาลโย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดลำพูน โดยตี้สาธุชนญาติโยมทุกท่านสามารถติดต๋ามรับฟังรายการได้ตางช่องทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ขอกราบอนุโมทนาเมตตาธรรมหลวงพ่อพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ตลอดจนถึงสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้ทำการลิงก์สัญญาณออกอากาศอยู่ในขณะนี้ หรือช่องทาง YouTube Channel ตลอดจ๋นเถิงธรรมะคลายเครียด 104.5 ทุกๆ รายก๋านตี้ได้ลิงก์สัญญาณออกไป แชร์ออกไป ก็ขออนุโมทนาในกุศลเจตนาจิตของทุกๆ ท่าน ทุกๆ คนมา ณ โอกาสนี้ตวย สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน วันเวลานั้นได้เดินมาสู่ช่วงท้ายๆ ของปี๋ ใก้จะหมดปี๋เก่าแล้ว ปี๋ใหม่ก็จะเข้ามา ซึ่งปี๋ใหม่นั้น เฮาก็จะหันว่าเป๋นเรื่องตี้สมมุติของจาวโลก แต่ก๋านสมมุตินั้นก็เป๋นอุบายหรือว่ากุศโลบายตี้ดีอย่างนึ่งเหมือนกั๋น พอใก้จะสิ้นปี๋เก่านะ ปี๋เก่านั้น เฮาก็ได้ทำสิ่งใดตี้มันพลาดพลั้งไป หรือว่ามีอะหยังตี้เฮาประสบพบเจอ ปะกับสิ่งตี้ผิดหวัง เสียใจ๋ สูญเสียคนฮัก สูญเสียทรัพย์ หรือแม้แต่เฮาต้องได้ปะกับสิ่งตี้บ่เปิงอกบ่เปิงใจ๋อันใด และทำหื้อเฮาเกิดความโศกเศร้าเสียใจ๋ หน้าตี้ก๋านงานนะ บ่เจริญก้าวหน้า หรือจะต้องมีอันต้องได้ลาออกไป อย่างใดอย่างนึ่งก็ดี ก็ล้วนแล้วแต่เป๋นเหตุปัจจัยหื้อเฮาฮู้สึกเกิดความเศร้าอกเศร้าใจ๋ ก๋านตี้ขึ้นต้นปี๋ใหม่ ก็เป๋นอะหยังตี้เป๋นอุบายตี้ดี ตี้เฮาจะต้องเริ่มต้นชีวิตใหม่ของเฮาแหมครั้งนึ่ง เพราะว่าตี้ผ่านมานั้นก็ล้วนแล้วแต่ผ่านไป เฮาจะบ่ต้องได้กึ๊ดเถิงเรื่องอดีตเก่าๆ หื้อมันผ่านไปเหีย เจ็บปวดใจ๋อันใด โขดเกลียดใผ หรือแม้แต่สิ่งใดก็ต๋ามตี้เฮาได้ประสบพบเจอแล้วมันบ่ม่วนใจ๋ก็วางไว้เหีย อันนี้ก็ใก้ศักราชใหม่ขึ้นมาเรื่อยๆ แต่ตี้จริงแล้วเนี่ย ก็แต่ละประเทศหรือแต่ละความเจื้อ แต่ละศาสนาก็อาจจะมีปี๋ใหม่ของแต่ละศาสนาหรือว่าแต่ละประเทศตี้แตกต่างกั๋นออกไป ยกตั๋วอย่าง คริสต์มาสของปี้น้องจาวคริสต์ ศาสนาคริสต์เนี่ย เปิ้นก็จะจัดขึ้นในวันตี้ 25 ก็คือวันเนี้ยนะ เป๋นวันขึ้นปี๋ใหม่ของเปิ้น Merry Christmas เปิ้นก็มีก๋านอวยพร มีก๋านแลกของขวัญกั๋น มีต้นคริสต์มาส มีซานตาคลอส มอบของขวัญหื้อกับละอ่อน หรือว่าคนทั่วไปก็แล้วแต่ อันนี้ก็เป๋นเครื่องบ่งบอกอวยพรหื้อมีความสุขในวันปี๋ใหม่อย่างเนี้ยเป๋นต้น ถ้าเป๋นคนจีนก็อาจจะเป๋นวันตรุษจีน ขึ้นต้นปี๋ใหม่ อะหยังต่างๆ เหล่าเนี้ยนะ แล้วเป๋นคนไทยก็เดือนเมษายน มีวันสังขารล่อง วันเนา แล้วก็วันพญาวัน ช่วงนั้นก็จะเป๋นช่วงศักราชใหม่ แต่ศักราชสากลนะ ความเป๋นสากลนั้นเฮานับกั๋นรวมๆ ก็คือ บ่ว่าจะศาสนาใดก็ต๋าม หรือความเจื้อใด หรือประเทศใดเนี่ย ก็หื้อมายึดปฏิบัติเป๋นแนวทางร่วมกั๋น คือในวันตี้ 1 นะ วันตี้ 1 มกราคม 2500 ก็ว่ากั๋นไป แต่ละปี๋ แต่ละปี๋ อย่างปี๋ตี้จะเถิง 2568 เนาะ 2567 ก็ผ่านไป ก็ถือเอาวันตี้ 1 มกราของทุกๆ ปี๋ว่าอย่างนั้นนะ เป๋นศักราชปี๋ใหม่ตี้เกิดขึ้น อันนี้เปิ้นว่ากั๋นต๋ามสุริยคตินะ คือโลกของเฮาหมุนรอบดวงอาทิตย์ ใจ๊เวลาอยู่ 365 เศษ 1 ส่วน 4 วันนะ เพราะฉะนั้นเฮาก็เถิงได้มีก๋านเกิดขึ้นของปี๋นะ แต่ละปี๋ละปี๋ อย่างเนี้ยเป๋นต้น แต่ในเรื่องของความเจื้อนะ ของแต่ละศาสนาหรือแต่ละประเทศ อย่างยกตั๋วอย่างประเทศไทยของเฮานี่ก็เกยยึดถือ โดยเฉพาะอย่างยิ่งล้านนาของเฮาเนาะ นับกั๋นต๋ามจันทรคติ ก็ข้างขึ้นข้างแรม ปุ้นปี๋ใหม่ของเฮาก็ไปอยู่ในช่วงเดือนเมษาปู้นน่ะนะ ช่วงนั้นเฮาก็ถือว่าเป๋นปี๋ใหม่ของคนล้านนาตวย ของประเทศไทยตวย แต่พอเฮามายึดกั๋นในเรื่องของสากลนะ ก็เป๋นอะหยังตี้ดีงามไปแหมแบบนึ่ง ว่า เออ เฮาจะได้ร่วมกั๋นในก๋านปฏิบัติ หื้อมันเป๋นระเบียบ ว่าด้วยส่วนของสังคมโลก จะได้ดำเนินไปด้วยกั๋น อันนี้ก็มีตึงปี๋ใหม่ไทย ปี๋ใหม่เมืองเนาะ ทีนี้ย้อนกลับมาเถิงว่าสิ่งเหล่านี้ตี้มันเกิดขึ้นเนี่ย มันเกิดขึ้นจากก๋านตี้เฮาได้สมมุติขึ้นนะ สมมุติขึ้นว่ามาแหมปี๋ละเนาะ เอาใหม่ ปี๋นี้เฮาจะได้มีความสุข ตั้งอกตั้งใจ๋ทำก๋านทำงาน สิ่งอะหยังตี้มันบ่ดี โรคภัยไข้เจ็บ จ่อมเจาะเดาะด้อย ก็ขอหื้อมันหมดไป ถามว่าดีก่อ อาตมาว่าดีนะ เพราะว่ามันเป๋นอุบายตี้จิตใจ๋จะได้สลัด จะได้ละ จะได้ปลงได้วาง สิ่งต่างๆ ตี้มันเป๋นความขด ความเกียด ความขี้คร้าน หรือว่าเฮามีความตั้งใจ๋มั่นใหม่ ตี้เฮาจะไปสู่เป้าหมายนั่นน่ะ คนทำงานก็เป๋นแหมแบมนะ แต่ว่าอาตมาก็พิจารณาเถิงธรรมของพระสัมมาสัมพุทธเจ้า ถ้าเฮาย้อนมาเนี่ย ญาติโยม อันคนเฒ่าหลายๆ ท่านเปิ้นก็ฮู้ว่า เออ ปี๋ใหม่เข้ามาแหมละกา จะแก่ไปแหมปี๋ละเนาะ อันนี้แสดงว่าเปิ้นเข้าใจ๋ในสัจธรรมความจริงแห่งชีวิต พอคำว่าจะแก่ไปแหมปี๋เนี่ย จิตใจ๋เฮาก็จะสลดลง แต่คำว่าสลดลงเนี่ย บ่ได้หมายถึงว่าเฮาจะผิดหวังหรือเสียใจ๋ แต่มันเป๋นความฮู้สึกตี้กึ๊ดได้และเข้าใจ๋ชีวิต เข้าใจ๋อย่างถ่องแท้ว่า ก๋านตี้เฮา วันเวลามันผ่านไปแหมปี๋นึ่งเนี่ย เฮาเยียะอะหยังอยู่ ชีวิตตี้เฮาได้มา คือก๋านเฮาจะต้องแลกกับความผิดหวังสมหวังอย่างต่างๆ ตี้มันผ่านไป และตี้สำคัญแลกกับช่วงเวลาแห่งก๋านตี้เฮามีชีวิตอยู่บนโลกใบนี้ เหลือเวลาแหมเต้าใด จะนักจะน้อย เฮาบ่ฮู้ ญาติโยมตังหลาย เฮาบ่ฮู้ว่าวันพูกเนี่ย จะมีสำหรับเฮาก่อ เฮาบ่ฮู้ว่าวันฮือวันนึ่งเนี่ย เฮาจะเป๋นจะต๋ายหรือไม่ อันนั้นก็พุทธเจ้าบอกว่าเป๋นเรื่องของอนาคต บ่หื้อกังวลในเรื่องเหล่านี้ ถ้ามันจะเป๋นอะหยังก็ปล่อยมันเป๋นไป เพียงแต่ว่าเฮามาวางแผนในวันนี้หื้อมันดีก่อน วางแผนได้ว่า แหม 5 ปี๋ไปหน้าจะอย่างใด 10 ปี๋ไปหน้าจะอย่างใด แต่ก๋านวางแผนก็บ่ควรตี้จะไปยึดในแผนนั้นหื้อมัน 100% ควรจะมีก๋านยืดหยุ่นในก๋านใจ๊ชีวิตของเฮา บางคนก็ตั้งใจ๋ไว้ว่า ปี๋นี้แหมปี๋นึ่ง พอปี๋หน้าเกษียณอายุราชก๋านแล้วก็จะปฏิบัติธรรม ตั้งอกตั้งใจ๋ปฏิบัติธรรมแล้ว ตั้งอกตั้งใจ๋จะเป๋นจิตสาธารณะ เข้าวัดเข้าวาอย่างเนี้ยก็มี อันนี้ก็อนุโมทนา ทีนี้คนตี้ทั่วๆ ไปหมู่เฮาเนี่ย เฮาก็จะพิจารณาหันว่า สังขารร่างกายมันเปลี่ยนแปลงไปบ่อยครั้ง เฮาจะเริ่มฮู้สึกความเปลี่ยนแปลง ถ้าหนุ่มๆ ละอ่อนหนุ่มอย่างเงี้ยบ่ค่อยจะฮู้เรื่อง แต่ถ้าเริ่มมีอายุนักขึ้นแล้วเนี่ย จะเริ่มมีสายตายาว สายตาเริ่มยาวแล้ว อ่านหนังสืออะหยังต่างๆ เนี่ยเริ่มมัว ก็ว่า เอ๊ะ มันเยียะใดอั้น พักผ่อนน้อยไปกา ก็บ่ใจ้ แล้วก็มากึ๊ดว่า เริ่มมีอาก๋าน ผมบางทีก็เริ่มหงอกขึ้น บางเส้นสองเส้น มีอาก๋านแบบผิวหนังนะ เริ่มมีก๋านเปลี่ยนแปลง หันตี๋นก๋าขึ้น หันรอยย่นขึ้น ล้วนแล้วแต่มีอาก๋าน บ่อย่างใดก็อย่างนึ่ง บางคนก็ยังบ่มีสิ่งเหล่านี้เตื้อ แต่สมัยก่อนอาจจะเกยอดหลับอดนอน วันสองวันเนี่ยบ่หลับบ่นอน กิ๋นกาแฟได้ เครื่องบำรุงก๋ำลัง เครื่องดื่มบำรุงก๋ำลังเนี่ยอยู่ได้ แต่บ่าเดี่ยวฮู้สึกว่าบ่ไหว พอบ่ได้นอนข้ามคืนแล้วฮู้สึกใจ๋มันสั่น มีอาก๋านตี้บ่ใค่ม่วนละ หรือว่าง่วงเหงาหาวนอนขนาดนัก อันนี้แสดงว่าร่างกายมันเริ่มมีก๋านเปลี่ยนแปลงส่งสัญญาณบางอย่าง บางคนก็เริ่มมีอาก๋านเจ็บเข่าพ่อง ล้วนแล้วแต่เป๋นเครื่องบ่งบอกละว่าจะมาโวยจะมาจ๊าของแต่ละคนมันบ่เหมือนกั๋น เพราะร่างกายเนี่ย พระพุทธองค์ได้ทรงตรัสว่าเป๋นกรรมเก่า ทีนี้มาอู้กั๋นในเรื่องเนี้ย ศรัทธาญาติโยมตังหลาย พอดีมีกำถามอยู่กำถามนึ่ง ตี้โยมเปิ้นถามเข้ามาว่า เออ คนเฮาเนี่ย มันเป๋นตากรรมเนาะ เป๋นตากรรมตาเวร เอ๊ะ แล้วเฮา กรรมเก่านี่มันคืออะหยังเนี่ย ว่าอย่างนี้นะ กรรมเก่ามันคืออะหยังอย่างใด ถ้าพระสัมมาสัมพุทธเจ้าเนี่ยทรงตรัสนะ สอนเรื่องของกรรม แปลว่าก๋านกระทำ ก๋านกระทำเนี่ยเป๋นกำก๋างๆ บ่บอกว่าดีหรือว่าบ่ดีนะ เพียงแต่ว่ากรรมเนี่ยมันมีอยู่สองอย่าง คือถ้าทำดีก็เรียกว่ากุศลกรรม หรือว่าเป๋นบุญน่ะ จิตใจ๋อันดีงาม ถ้าทำบ่ดี เปิ้นฮ้องว่าอกุศลกรรม คือบาป มีบุญกับบาป แล้วมีกรรมแหมอย่างนึ่ง เปิ้นฮ้องว่าอัพยากตกรรม แปลว่ากรรมก๋างๆ ก็คือบ่บาปบ่บุญ ทีนี้กรรมบาปอย่างใด ก็คือเวลาเฮาไปฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม มุสาวาท จุล่ายหลอกลวง แล้วก็ดื่มสุราน้ำเหล้าเมรัยต่างๆ ของมึนเมา ล้วนแล้วแต่เป๋นตั๋วอย่างของกำว่ากรรมบ่ดี กรรมดีก็คืออะหยัง กรรมดีก็คือเว้นจากก๋านฆ่าสัตว์ ก๋านลักทรัพย์ ก๋านประพฤติผิดในกาม เว้นจากก๋านอู้จุล่ายหลอกลวง เว้นจากก๋านดื่มสุราเมรัย สิ่งเหล่านี้เรียกว่ากุศลกรรมอย่างนึ่ง เป๋นต้นเนาะ แล้วก็กรรมตี้เรียกว่าบ่เป๋นบาปบ่เป๋นบุญ เป๋นกรรมก๋างๆ ลอ กรรมก๋างๆ ก็เช่นว่าเฮานั่งกิ๋นข้าวเนาะ อันนี้ก็บ่เป๋นบาปบ่เป๋นบุญนะ ถือว่านั่งกิ๋นข้าวเอียะนะ ก็ถือว่าบ่เป๋นบาปบ่เป๋นบุญ เฮาเดินไปนะ บ่เป๋นบาปบ่เป๋นบุญ เช่นใดตี้เฮาบ่เดินไปแล้วไปเตะใส่สิ่งนั้น สุมาเต๊อะ บ่ไปเตะใส่นะ สิ่งใดด้วยอำนาจของโทสะนะ บ่เดินไปย่ำของของเปิ้น หรือว่าผิดอกผิดใจ๋อะ ไปย่ำตื้บตี๋นตุ้มตุ้มตุ้มอย่างเงี้ยนะ อันนี้ก็บ่จัดว่าเป๋นกรรม เป๋นเพียงแค่อัพยากตะของก๋างๆ และโดยเฉพาะอย่างยิ่งจิตใจ๋ตี้บ่ประกอบไปด้วยความโลภโกรธหลงแหมอย่างนึ่ง อย่างยกตั๋วอย่างเช่นจิตใจ๋ของพระอรหันตาเนี่ย เปิ้นเป๋นอัพยากตะ คือก๋างๆ ทีนี้ก็ย้อนกลับมาอู้ว่ากรรมนะ คืออะหยัง เฮาก็ฮู้แล้วเนาะ ก็คือเรื่องของก๋านกระทำ ก๋านกระทำตังมีอยู่สอง คือ มีอยู่สามอย่าง คือดีนะ บ่ดี หรือว่าบาป และบุญ แล้วก็ก๋างๆ ทีนี้มันทำมาตังใดได้พ่อง อย่างคือตาง แล้วก็ตางวาจ๋า คือกำอู้ แล้วก็ตางจิตใจ๋นะ ตางจิตใจ๋ คือสามอย่างเนี่ย พุทธองค์บอกว่าจะเป๋นกรรมได้ก็ต่อเมื่อมีเจตนาเป๋นตั๋วกรรมเนาะ เปิ้นบอกนะ ถ้าคนเฮามีเจตนาจะเยียะลงไป เฮาก็จะเป๋นกรรม คือก๋านกระทำเนี่ย แต่ถ้าบ่มีเจตนาก็บ่เป๋นกรรม ยกตั๋วอย่างเช่นว่า วันนี้เฮาตั้งใจ๋จะไปจ้วยเปิ้นพัฒนาหมู่บ้าน เปิ้นลอกคลองเหมืองนะ ป้อหลวงบ้านประกาศ เออ ป้อหลวงบ้านเปิ้นประกาศละนะ ไป วันนี้ก็สละกั๋นเหียวันนึ่งไปจ้วยตังหมู่บ้าน เพื่อประโยชน์น้ำเหมือง ช่วงหน้าแล้งเนี่ย เฮาไปขุดลอกนะ น้ำเหมืองก็ไหลผ่านดี พอหน้าฝนมาแล้วเนี่ย น้ำมันก็ไหลได้ ต้อมันก็บ่อุดตัน มันก็ระบายได้ดี น้ำก็บ่ท่วมขัง เมื่อหันประโยชน์อย่างนี้แล้วก็ไปจ้วยก๋านจ้วยงานกั๋น สละไปเหียวันนึ่ง ลักษณะแบบนี้แหละฮะ อันนี้เปิ้นฮ้องว่ามีเจตนาตี้ดี ก็เป๋นกุศล เรียกว่าเป๋นบุญเกิดขึ้น กรณีตี้สองก็คือ กึ๊ดใจ๋ว่า โอ้ บ่มีใผหันเฮาเนี่ย เนี่ย ถ้าเฮาแม็ดเอาสตางค์เหียสักหน้อยไปนี่นะ รับรองได้ว่าบ่มีใผฮู้นี่ เพราะว่ามันมีหลายปึกตวยกั๋นนี่นะ หลายบาท หลายตังค์ หลายใบ ก็แม็ดเอาไปเหียสักใบนึ่ง อย่างเนี้ยเป๋นต้น ใผบ่ฮู้ว่าเป๋นอย่างใด อาจจะนับผิดกา นับถูก นับเกิน นับขาด ก็อู้กั๋นได้ ว่ากั๋นได้นะ ก็จ่อมถุงเสื้อแล้วก็สดหนีอย่างเงี้ยเป๋นต้น ลักษณะแบบนี้เปิ้นฮ้องว่าเป๋นอกุศลกรรมนะ คือเป๋นเจตนากรรมตี้บ่ดีนะ มีเจตนาบ่ดีเกิดขึ้น ฉะนั้นจะเป๋นบาปเป๋นกรรมหรือไม่นะ มันอยู่ตี้เจตนานะ เมื่อใดบ่มีเจตนานั้นก็เป๋นอัพยากตะ เป๋นก๋างๆ นะ บ่มีเจตนาอันจะทำสิ่งเหล่านั้นเหล่านี้ลงไป เพราะฉะนั้นเจตนานี่แหละ เปิ้นฮ้องว่าตั๋วกรรม หรือว่าเป๋นกรรมแต๊ๆ เลย ทีนี้เฮามักจะโต้ษเรื่องกรรมอย่างเข้าใจ๋ผิดมาโดยตลอด ยกตั๋วอย่างว่า เวลาเฮาไปปะใส่สิ่งใดสิ่งนึ่ง ก็ยังมากรรมวิบากกูง่าบ่ะ อี้นะ เออ ลำพึงลำพันอย่างนี้ โอ้ เฮาอย่ามาโจคฮ้ายแต๊ๆ เนี่ย อย่ามาเป๋นกรรมเป๋นเวรจาติใดเนี่ย ปางใดเนี่ย เฮาจะต้องมาปะคนแบบนี้ เฮาจะต้องมาเป๋นอย่างนี้ อย่างนี้ อย่างนี้ เตพเตปาอารักษ์อย่ามาบ่หันอกหันใจ๋เฮาเนี่ย บางเตื้อก็ไปโต้ษว่าพระอินทร์พระพรหม อย่ามาสร้างเฮามาอย่างอี้ล้ำเหลือ นะ เฮาจะได้ต้องมาปะอย่างอี้ คนอื่นยังบ่ปะ เฮายังมาเป๋นโรคภัยไข้เจ็บอย่างอี้ นะ คนอื่นยังบ่เป๋น เนาะ เฮาจะได้ต้องมาปะกับเหตุก๋ารณ์อย่างอี้ พลัดพรากจากคนฮัก หันกั๋นจัดดีแต๊ๆ หันกั๋นต่อหน้าต่อต๋า พลัดพรากกั๋นไปกำเดียว สวรรค์จั๊นฟ้าเตวดาตังหลาย นะ จะได้ต้องมาเยียะหื้อเฮาต้องเป๋นอย่างอี้ หรือก็มันก็โต้ษเรื่องผีสางนางไม้ นะ เวลาไปตี้หั้นตี้นี่ นะ ก็เกิดอาก๋านหวาดหวั่นกลัว นะ พอปิ๊กมาแล้วบ่สบาย อย่างเงี้ย หรืออยู่ดีกิ๋นได้ก็เกิดอาก๋านบ่สบาย เจ็บไข้ได้ป่วย เป๋นนั่นเป๋นนี้ ก็ลองไปถามเมื่อถามหมอก็ดี หรือว่าไปฮู้มาจากตี้หั้นตี้นี่ก็ดี ก็ล้วนแล้วบอกว่า เออ มันเกิดขึ้นจากก๋านตี้ผีนั้นเยียะหื้อ ผีนี้เยียะหื้อ เนาะ ตกคึดตกจ๋าเป๋นนั่นเป๋นนี้ไป ก็ด้วยอำนาจความเร้นลับ สิ่งต่างๆ ตี้เกิดขึ้นเหล่านี้ นะ เฮาหันว่า อ๋อ มีผู้ดลบันดาล มีผีสางนางไม้ เตวบุตรเตวดา อินตาพรหมยมยักษ์ต่างๆ เนี่ย เป๋นผู้ดลบันดาลหื้อ อันนี้ถ้าเป๋นความเจื้อของต่างศาสนาหรืออื่นใดนั้นก็เป๋นเรื่องปกติ แต่ถ้าเป๋นความจริงนะ ความจริงแจ้งจอดนะ ตี้เป๋นสากลแต๊ๆ อันนี้บ่ใจ้เป๋นความเจื้อ แต่เป๋นความจริงแท้ ตี้พระพุทธเจ้าทรงค้นพบ พระสัมมาสัมพุทธเจ้า พระศาสดาของหมู่เฮาเนี่ย พระองค์ท่านบอกว่า แต๊ตี้จริงแล้วเนี่ย บ่มีเตพเตปาอารักษ์ อินตาพรหมยมยักษ์ตี้ไหน จะมาเป๋นผู้ดลบันดาลหื้อกับเฮาได้เลยนะ แม้แต่อินตาพรหมยมยักษ์ เตวบุตรเตวดาก็เป๋นไปต๋ามแรงดันของกรรม ก็คือผลกรรมตี้เขาเยียะโดยตางก๋าย ตางวาจ๋า ตางจิตใจ๋ อันมีเจตนาเป๋นตั๋วประกอบ นี่ ศรัทธาญาติโยม อันก็แสดงหื้อหันว่า หมู่บรรดาเตวบุตรเตวดาตังหลาย บรรดาพระพรหม บรรดาผีสางนางไม้ บรรดาเจ้าตี้เจ้าแดน บรรดาเจ้าแม่ธรณี หรืออื่นใดก็แล้วแต่ตี้เฮาเจื้อกั๋นว่ามันมีนั้นน่ะ แบบนั้นน่ะ เขาเหล่านั้นก็ล้วนแล้วแต่ตกอยู่ภายใต้กฎแห่งกรรมเหมือนเฮาเนี่ย บ่ได้มีความวิเศษวิโสเหนือกว่ามนุษย์ เหนือกว่าสิ่งอื่นใด เหนือกว่าคนธรรมดาสาธุ ธรรมดาทั่วไปตึงหมดตึงมวลนี่บ่ใจ้อั้น เสมือนดังเดียวกั๋นเลยญาติโยมตังหลาย ก็คือมีความเกิด มีความแก่ มีความเจ็บ และมีความต๋าย เป๋นบุคคลผู้ตี้ต้องอยู่ภายใต้กฎแรงดันของกรรม คือหมายความว่าพุทธเจ้าบอกว่ากรรมมีอยู่สามอย่างเนาะ กายกรรม กรรมตางก๋าย วจีกรรม กรรมตางวาจ๋า มโนกรรม กรรมตางใจ๋ ทีเนี้ยในบรรดากรรมสามอย่างเนี่ย มโนกรรมเป๋นกรรมตี้มีผลนักตี้สุด เพราะว่ามันเกิดขึ้นด้วยเจตนา เมื่อเกิดขึ้นด้วยเจตนาปุ๊บแล้วมันจะสั่งก๋ายไปฆ่าสัตว์ก็ได้ ไปสั่งก๋ายหื้อลักทรัพย์ก็ได้ ไปสั่งก๋ายหื้อประพฤติผิดในกามก็ได้ ถ้ามีเจตนาตางใจ๋แล้วเนี่ย มันจะสั่งวาจ๋า คือกำอู้เนี่ย จุล่ายหลอกลวงผู้อื่น มันจะเยียะหื้อเกิดก๋านส่อเสียด หื้อเปิ้นแตกแยกกั๋นได้ อู้กำหยาบคายด่าทอกั๋นได้ แล้วก็อู้กำตี้บ่มีเนื้อหาสาระอันใด เป๋นเหตุปัจจัยหื้อคนนั้นบ่เจื้อถือก็ได้ แล้วก็ใจ๋นี่แหละปรุงแต่งตั๋วของมันเองหื้อเป๋นผู้ตี้มีความโลภอยากได้ของเปิ้น พยาบาทปองร้ายคนอื่นเปิ้น แล้วก็เป๋นเหตุปัจจัยหื้อเบียดเบียนผู้อื่นตวย นี่แหละ ฉะนั้นแล้วกรรมตึงสามอย่างเนี่ย เรียกว่ามโนกรรม กรรมตางใจ๋เนี่ย มีผลนักตี้สุด แล้วก็เป๋นเหตุปัจจัยทำหื้อก๋ายกับวาจ๋าเกิดเป๋นกรรมอันสมบูรณ์ได้ตวย พอก๋ายกับวาจ๋าบ่ประกอบด้วยเจตนาแล้วเนี่ย เวลาเฮาไปทำอะหยัง อย่างสมมุติว่าเดินเนี่ย ก็เป๋นเพียงแค่กิริยาอาก๋าน อู้ก็เป๋นเพียงแค่กิริยาอาก๋าน ถ้าว่าบ่ประกอบไปด้วยเจตนา อย่างเนี้ยเป๋นต้นญาติโยมตังหลาย ฉะนั้นแล้วศรัทธาญาติโยม เมื่อก๋านตี้เฮาจะทำตางก๋ายวาจ๋าใจ๋เนี่ย มันจะมีผลของมันตวย บ่ใจ้ว่าแค่เฮาจะเยียะ หรือจะอู้ หรือจะกึ๊ดบ่ดายแล้วบ่มีผล เป๋นไปบ่ได้ พระพุทธเจ้าบอกว่าสิ่งเหล่านี้ เมื่อเฮาเยียะอันใดก็ต๋าม เฮาอู้อันใดก็ต๋าม เฮากึ๊ดอันใดก็ต๋าม มันจะมีผลตวยมาแน่นอน นะ เปิ้นฮ้องว่าวิบาก จ๋ำกำนี้ไว้นะญาติโยม วิบากคือผลของกรรม เนี่ย ตี้เฮาไปโต้ษอินตาพรหมยมยักษ์ เตวบุตรเตวดา เจ้าตี้เจ้าแดน สิ่งนั้นสิ่งนี้ตี้เร้นลับต๋าบ่หันนะ แล้วเฮาก็บอกว่า โอ้ สามารถจะดลบันดาลหื้อเฮาในสิ่งตี้ดีได้ และดลบันดาลโต้ษในสิ่งตี้บ่ดีหื้อเฮาได้ มันเป๋นความหันตี้ผิด เฮาถึงได้ต้องไปไหว้สิ่งนั้น กล่าวสิ่งนี้ ต้องไปทำสิ่งนั้นและสิ่งนี้เพื่อตี้จะได้ไปแก้ไข กั๋นบ่ทำก็บ่สบายใจ๋ อย่างนี้นะ อาตมาภาพนี่บ่อยครั้งนะ เพราะเฮาเป๋นสงฆ์สาวกพุทธเจ้านะ เฮาเองเฮาก็พยายามตี้จะอธิบายหื้อญาติโยมพุทธบริษัทตังหลายเนี่ยเข้าใจ๋นะ ต๋ามกำสอนของพระสัมมาสัมพุทธเจ้า แต่ก็ประสบพบปะกับด้วยตั๋วเก่าเหมือนกั๋นว่า เออ ความเจื้อเหล่านี้มันฝังใจ๋อยู่เลิกตั้งแต่เล็กแต่น้อย ตั้งแต่รุ่นไหนเป๋นรุ่นไหน เปิ้นก็ถือสืบๆ กั๋นมา ก็เลยเป๋นสิ่งตี้ค่อนข้างจะยากนักหนาพอสมควรตี้จะใผสักคนนึ่งนะ จะหันต๋ามดวงต๋าหันธรรมต๋ามกำสอนพุทธเจ้านั้นเป๋นเรื่องยาก แต่เฮาก็เข้าใจ๋ว่าระดับของแต่ละคนนั้นสะสม สั่งสมสุตตะนะ สั่งสมในธรรมของพระสัมมาสัมพุทธเจ้ามาบ่เหมือนกั๋นนะ เหมือนพุทธเจ้าทรงบอกว่า สงฆ์ตังหลายจงออกไปเผยแผ่ในหลักธรรมกำสอนตี้เฮาได้กล่าวไว้ดีแล้วในสมัยพุทธกาลนะ เหล่าสัตว์ทั้งหลายที่มีธุลีในดวงตาน้อย ก็คือกิเลสตี้บ่หนาล้ำไปเนี่ย มีโอกาสตี้จะฟังธรรมและบรรลุธรรม เป๋นพระอรหันต์นะ ก็หรือว่าเป๋นพระอนาคามี เป๋นพระสกทาคามี หรือว่าเป๋นพระโสดาบันเบื้องต้น อย่างน้อยก็ขอหื้อเป๋นผู้แนะนำได้ เป๋นนัยยะบุคคลนะ เสมือนดังดอกบัวตี้จะรอแหมสองสามวันถึงจะเบ่งบานได้เนี่ย อาตมาก็มาพิจารณาถึงตั๋วนี้เหมือนกั๋นว่า เออ ก็แต๊อะ เพราะฉะนั้นแล้วเนี่ย สิ่งใดก็ต๋ามตี้เป๋นความเจื้อเก่าๆ เฮาก็หื้อเปิ้นเหมือนกั๋นนะ ญาติโยมตังหลาย เกียง 59 รวิจันตัง เสียติ๊ดกับจั๋น ยี่ 60 อังคารัง เสียวันก๋านวันเดียวอย่างเงี้ย ยกตั๋วอย่างเนาะ วันเสียเนี่ย ประวัติความเป๋นมาก็บ่ปรากฏว่าใผตี้ไหนเป๋นผู้ตี้ตั้งขึ้น แล้วเปิ้นก็ฉลาดนะ คนยุคสมัยก่อนเนี่ย เปิ้นมีแนวคิดตี้ชาญฉลาดลุ่มลึก เพราะฮู้ว่าคนเฮานี่จะกลัวในสิ่งตี้ต๋าบ่หัน สัมผัสได้ด้วยสิ่งเหล่านี้บ่ได้ คือเรียกว่าเป๋นสัมผัสตี้หกปู้นน่ะ สัมผัสตี้หกคือสัมผัสตางใจ๋ เรื่องของจิตใจ๋ เรื่องของวิญญาณ ก็เลยมาผูกมัดหื้อเป๋นประเพณีวัฒนธรรมหื้อคนเฮาเนี่ย วันใดเป๋นวันเสียเนาะ ตางเหนือเฮานี่จะถือกั๋นว่าเฮาจะบ่ทำบุญเป๋นงานมงคลต่างๆ แต่ถ้าวันไหนตี้เป๋นวันเก้ากองนะ เฮาก็จะปากั๋นเว้นจากงานอวมงคล คืองานศพ งานซาก งานอย่างหมู่เนี้ยนะ วันเก้ากองเป๋นวันมงคลอย่างเงี้ยเป๋นต้น แต่ตี้จริงแล้วเมื่อพิจารณาหื้อดีเนี่ย ก็อาจจะเป๋นกุศโลบายหื้อเฮาได้พักแหมพ่อง เพราะว่าสมัยก่อนเปิ้นบ่ได้อู้เถิงวันเสาร์วันติ๊ดเนาะ ยุคสมัยก่อนมันบ่ใจ้เป๋นวันหยุดราชการ คนรับราชการนั้นก็ยังมีน้อยเหลือทน ส่วนนักแล้วก็เป๋นจาวไฮ่จาวนาจาวสวนบ้านเฮาอะ เมื่อย้อนไปเมื่อ 100 200 ปี๋ ความเจื้อเหล่านี้ก็มีนักขึ้น เพราะว่าจะต้องได้ควบคุมดูแลคนในสังคมนั้นๆ เช่น จารีตฮีตฮอยนะ ป้อจายไปแตะเนื้อต้องตั๋ว โดนใส่แม่ญิงเนี่ย เปิ้นว่าผิดผี จะต้องมีก๋านเสียผี คือไปเสียผี ไปอู้ ไปบอก ไปกล่าวเปิ้นว่าต่อไปอย่าบ่ทำอย่างนี้ บ่เยียะอย่างอี้ บ่อู้อย่างอี้แหม มันเป๋นจารีตฮีตฮอยปกป้องสตรีเพศ บ่หื้อถูกล่วงล้ำตางเพศของผู้หญิงนะ เพราะว่าอั้นแล้วเนี่ย ความเป๋นสาวเป๋นบ่าวนี่ ล่างบ่ล่างเนี่ยก็จะต้องถูกละเมิด แล้วก็ฝ่ายหญิงก็จะต้องเสียใจ๋ และอาจจะมีปัญหาเรื่องต๊องขึ้นมา หยังขึ้นมาเนี่ย ลำบากละ คนสมัยก่อนเปิ้นถือกั๋น แต่ถ้าว่าบ่เยียะแล้วเนี่ย บ่ปฏิบัติต๋ามเนี่ยจะผิดผี จะต้องเป๋นเสนียดจัญไร จะถูกลงโทษอย่างนั้นอย่างนี้เนี่ย เป๋นสิ่งตี้เปิ้นคาดโต้ษไว้นัก ก็เพื่อเป๋นกุศโลบายนะ หื้อคนตังหลายนั้นได้อยู่ร่วมกั๋นในสังคมด้วยความผาสุก ฉะนั้นเฮาถึงบ่แปลกใจ๋ว่ายุคสมัยก่อนเวลาเปิ้นจะไปแอ่วหากั๋นเนี่ย เปิ้นจะต้องมีก๋านจีบสาวจีบบ่าวกั๋น มีซอนะ หรือว่ามีกำค่าวกำเครือ มีกำจ๊อยอย่างเงี้ย ยุคสมัยก่อน อันนั้นถ้าว่ามีผีมีสางมาดลบันดาลแต๊เนี่ย ท่านตังหลายเหล่านั้นยุคสมัยก่อนๆ ก็ต้องมีอันเป๋นไป ปอๆ กับยุคสมัยเนี้ย ถ้ามีผีสางนางไม้แต๊ๆ เนาะ มาดลบันดาลเนี่ย โอ้ ละอ่อนยุคสมัยบ่าเดี่ยวนี้มันจะปะอะหยังพ่องอะ ญาติโยมตังหลาย มันกอดแอวกั๋นปี้ไปแล้ว แล้วใผจะมาผิดผีใผนะบ่าเดี่ยวเนี้ย ถ้ามันมีแต๊มันก็คงต้องถูกลงโทษกั๋นไปเป๋นนักละ นี่เป๋นเรื่องจารีตฮีตฮอย ถามว่าทำไมต้องอู้ ก็อู้ว่ายุคสมัยมันเปลี่ยนไปละ สิ่งเหล่านี้ละอ่อนมันบ่ได้เจื้อสิ่งเหล่านี้แล้วนะ แล้วเฮาก็เข้าใจ๋แจ่มชัดว่าสิ่งเหล่านี้มันเป๋นกุศโลบาย แปลว่าอุบายตี้ดีนะ เป๋นสิ่งตี้ดีตี้ครูบาอาจ๋ารย์หรือนักปราชญ์เจ้าสมัยแต่ก่อนเนี่ยเปิ้นใจ๊ปกป้องสตรีเพศก็ดี ก๋านอยู่ร่วมกั๋นในสังคมด้วยความผาสุกก็ดี ทีนี้เฮาย้อนมาอู้ในเรื่องวันนะ เกี๋ยงห้าเก๊าและวิจันตังเสียติ๊ดกับจั๋นนี่เนาะ ยกตั๋วอย่าง อันนี้ตี้ก่ำลังอู้ตึงหมดตึงมวลนี่จะบอกว่า ก่ำลังอธิบายเรื่องของกำสอนของพระพุทธเจ้านะ ว่าพุทธเจ้านี่เปิ้นสอนอย่างใดเนาะ ทีนี้เกี๋ยงละห้าเก๊าและวิจันตังเสียติ๊ดกับจั๋นเนี่ย วันไหนเป๋นวันเสียเนี่ย เฮาก็จะบ่ขึ้นบ้านใหม่นะ จะบ่ขึ้นบ้านใหม่กั๋นเลยนี่เนาะ แล้วก็เมื่อใดก็ต๋ามเป๋นวันตี้ดีงามนะ อย่างวันเก๊ากองเฮาก็จะเว้นไปเหีย แต่มันบ่ใจ้แค่เกี๋ยงห้าเก๊า ญาติโยมตังหลาย บางครั้งบางเตื้อนะ มันผสมผสานความเจื้อเรื่องเก่าๆ หมู่เฮายังมีกั๋นอยู่เนาะ คนเฒ่าคนแก่เนี่ย มีกั๋นนัก เฮาบ่ได้ศึกษาเถิงแก่น ศึกษาเถิงหลักธรรมของพุทธเจ้า เฮาก็ยังเจื้อเรื่องหมู่นี้อยู่ เฮาก็ต้องยอมฮับกั๋นว่าบ้านเฮานี่ก็จะยึดปฏิบัติในหลักคำสอนพุทธเจ้าเพียงแค่ว่าปื๊นๆ กั๋น รอบนอก ง่ายๆ อย่างเรื่องของก๋านหื้อตาน บางครั้งศีลก็ยังบ่ได้ละเอียดเถิงขนาดนั้น แต่ก็เมาะเยียะเนี่ยนะ แล้วผ่อในเรื่องของความเจื้อเนี่ย เฮาก็บ่ได้ฮู้ว่าพระพุทธเจ้านี่เปิ้นหื้อเจื้ออย่างใดนะ เปิ้นสอนหื้อเฮาเจื้อเรื่องเหล่านี้แบบไหนนะ ก็เลยเป๋นเหตุตี้มาว่าบางตี้บางครั้งก็ วัน บ่ใจ้วันติ๊ดนะ ลูกก็บ่ได้อยู่ พอเวลามีคนต๋ายมาเตื้อ วันจันทร์บ่ได้นะ วันจันทร์ต๋ายพอดีต๋ายวันจันทร์ ยังเสียบ่ได้เตื้อ เอาไว้ทำบุญก่อน วันกานก็ใก้ล้ำไป แล้วเป๋นวันแฮงเนี่ยนะ วันปุ๊ดเปิ้นบ่เสียผีวันปุ๊ด ถามว่าจะได้บ่เสีย ก็เปิ้นบ่เสียกั๋นนะ เอาแล้วเสียแล้วมันเป๋นใด มันกองไปเสียต่อ ก็เดี๋ยวผีมันจะมาเอาเนี่ยนะ แล้วก็จะต๋ายกั๋นเป๋นหมู่เป๋นจุม โอ้ อั้นก็มี ถ้ามันต๋ายกั๋นเป๋นหมู่เป๋นจุม จาวบ้านก็จะว่าแหมว่า วันปุ๊ดบ่เสีย เอาวันผัด วันผัด เออ วันผัดก็วันครูบาอาจ๋ารย์ก็เสียบ่ได้แหม วันศุกร์ลอ วันศุกร์ได้ก็ วันศุกร์ก็บ่ได้ วันเก๊ากองแหม วันเสาร์ลอ วันเสาร์ก็ อี่หล้าก็บ่ลางานอะ จาใดก็บ่ได้ ลางานบ่ได้ แต่ก็เอาวันติ๊ดตกลง 7 วันเรียบร้อยเลยญาติโยม 7 วันเนี่ย ก้ากิ๋นก้าอยู่ก้าหยัง สามคาบสามมื้อเลี้ยงแขกนะ ตี้มาแอ่วมาอยู่ตวยเฮาเนี่ย ถามว่าหมื่นนี่อยู่ก่อโยม สามคาบนี่นะ บ่อยู่เด็ดขาดเลยอะ แล้วมันกี่หมื่นตวยกั๋นนะญาติโยมตังหลาย จ่ายไปจ่ายไปตั้งแต่วันแรก ทำบุญอย่างตวยเถิง 7 วันเถิงจะไปเผา แล้วญาติโยมตังหลาย โอ้ มันเสี้ยงบ่ใจ้น้อยๆ เสร็จสรรพเรียบร้อยแล้วก็จะต้องมีอันจะต้องมานั่งก่ายหน้าผากละเจ้าภาพ เป๋นตุ๊กข์ เพราะว่าไปกู้หนี้ยืมสินมาบ่มี ก็ต้องจ๋ำเป๋น เพราะว่าอี่ป้ออี่แม่เสียเนาะ เนี่ย สุดท้ายแล้วนะ คนต๋ายขายคนเป๋น เปิ้นว่า ก็เฮาต้านตังหลายลองพิจารณาดูว่า ถ้าความเป๋นจริงเนี่ย วันไหนๆ ก็ต๋ามตี้เฮาทำดีอะ กึ๊ดดีอู้ดี วันนั้นก็เป๋นวันดีหมดละญาติโยมตังหลาย อันนี้อู้แบบพุทธนะ บ่ใจ้ว่ามาล้างความเจื้ออย่างอื่นเนี่ย แต่เฮาอู้แบบกำสอนพุทธเจ้าเปิ้นสอนอย่างอี้ อี้นา อู้หื้อโยมว่า ถ้าเฮาใจ๊ชีวิตแบบพระพุทธเจ้าเปิ้นสอน ชีวิตมันจะง่าย มันบ่ยุ่งยากอะ เฮาจะไปถอยเอารถออกมาเนี่ย วันไหนก็ได้ เวลาใดก็ได้ พุทธเจ้าเปิ้นบอกว่า ถ้าเฮาพร้อมนะ เงินเฮาพร้อม เวลาเฮาพร้อม สิ่งของเฮาพร้อม คนเฮาพร้อม สถานตี้พร้อม นั่นละเป๋นฤกษ์งามยามดี ง่ายก่อญาติโยมว่า แต่ถ้าเมื่อใดเงินเฮาก็บ่พร้อมเนี่ย แล้วเฮาจะไปเอารถออกมา ขนาดเงินดาวน์ยังบ่ปอเลยอะ อันนั้นก็ฤกษ์บ่งามยามบ่ดีอะ ญาติโยมตังหลาย เพราะมันเดือดร้อนเฮา มันก็ เวลาก็บ่พร้อมเอีย วันนี้อี่หล้ามันไปส่งแม่มันบ่ได้เตื้อ แม่มันใค่ได้รถเครื่องสักคันนึ่งอะ ข้าเจ้ายังติดงานอยู่ก็เคมันไป มันก็เครียด ลางานล่างบ่ล่างเปิ้นจะไล่ออกอะเนาะ มันใก้สิ้นปี๋ก็ได้ไปคัดคนออกแหมเยียะ อันนี้ก็บ่เป๋นมงคลนะ บ่ได้ญาติโยม สถานตี้เนาะ บางเตื้อก็บ่พร้อม สถานตี้บ่พร้อม จะเยียะอันนั้นอันนี้ก็ยังบ่ตันเตื้อ ก็รอไปก่อน รอบ่ได้ก็ทำก็เป๋นลำบากแหมละ แล้วก็เป๋นตุ๊กข์ขึ้นมาแหม ถ้าหากว่าสิ่งไหนตี้มันมีความพร้อมปุ๊บ อันนั้นน่ะเป๋นมงคลตี้ดีละ ญาติโยมตังหลาย เป๋นสิ่งตี้ดีอะ ง่ายละ เฮาบ่ต้องได้เดือดร้อนอะหยังเลยนะ ฉะนั้นถึงได้ฮ้องว่า ก๋านกระทำของเฮานี่แหละ ตี้พุทธเจ้าบอกว่าถ้าเฮาทำดีด้วยก๋าย ด้วยวาจา ด้วยใจ๋แล้ว ทุกสิ่งทุกอย่างจะเป๋นสิ่งตี้ดีทั้งสิ้นเนาะ เป๋นสิ่งตี้ดีด้วยกั๋นหมดเลยนะ ฤกษ์จะงามยามจะดีก็เมื่อมีความพร้อม ด้วยก๋ายสุจริต วจีสุจริต มโนสุจริต พุทธเจ้าบอกเมื่อใดก๋ายเฮาดีงาม บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม อันนั้นแหละเป๋นฤกษ์งามยามดี เมื่อใดกำอู้ของเฮาบ่ไปจุล่ายหลอกลวงใผ บ่ไปอู้หื้อเกิดก๋านขัดแย้ง แตกแยกกั๋น บ่อู้กำหยาบคายด่าทอผู้อื่น บ่ว่าจะด่าทอด้วยกำปากหรือก๋านเขียนก็แล้วแต่นะ แล้วก็บ่อู้หื้อเปิ้นเนี่ย เป๋นน้ำท่วมทุ่งผักบุ้งโหลงเหลงนะ เจื้อถือหยังบ่ได้นะ ลักษณะเหล่านี้พุทธเจ้าก็หื้อเว้น พอเว้นแล้วเปิ้นฮ้องว่าฤกษ์งามยามดีนะ เป๋นมงคลแก่ตั๋วเก่า และจิตใจ๋ตี้บ่มีความโลภนะ โลภเพ่งเล็งอยากได้อุปกรณ์ของเปิ้นนะ บ่กึ๊ดตี้จะพยาบาทผูกใจ๋เจ็บเปิ้น บ่กึ๊ดตี้จะเบียดเบียนหาวิธีก๋านทำลายเปิ้น อันนี้พุทธเจ้าก็บอกว่าฤกษ์งามยามดี ก๋ายสุจริต วจีสุจริต มโนสุจริต นี่แหละ พระพุทธเจ้าเรียกว่าฤกษ์งามยามดีนะ เป๋นก๋ายอันดีงาม เป๋นวาจ๋าอันดีงาม เป๋นจิตใจ๋อันงดงาม ฉะนั้นท่านตังหลายพอฟังอย่างนี้ปุ๊บมันโล่งเลย มันก็ ถ้าเฮาจะปฏิบัติต๋ามกำพุทธเจ้าแล้วเนี่ย จะเยียะหยังได้หมดอะ ญาติโยมตังหลาย ถ้าเฮาบ่ไปกึ๊ดจะเบียดเบียนเปิ้น อ้าว แล้วถ้าเวลาเฮาไปคุมห้างลออี้นะ แสดงว่าเฮาไปเยียะหยังก็ได้นี่ เฮาจะไปเคลียร์ดินเคลียร์ทราย เฮาจะไปเยียะหยังลุ่มๆ ล่ำๆ ก็บ่เป๋น บ่มีกำว่าตกขึดแล้วก้าอี้นะ กำตอบก็คือ ขึดจะเกิดขึ้นมาได้ ก็เมื่อเฮาไปทำอย่างนั้น เฮาเกยเจื้อแล้วผีจะมาดลบันดาล แม่นก่อ เดี๋ยวเจ้าตี้จะมาทำร้ายเฮา แต่ตี้จริงแล้วเจ้าตี้น่ะ เปิ้นก็บ่ได้มาทำร้ายอะหยังเฮาหรอก แต่ว่าเวลาเฮาเข้าไปแล้วเนี่ย เฮาไปเยียะหยังลุ่มๆ ล่ำๆ สิ่งเหล่านั้นมันเป๋นก๋านไปบุกรุกผู้อื่น สถานตี้หั้นอาจจะเป๋นสถานตี้สาธารณะ หรือว่าเป๋นนิติบุคคล เช่นว่าวัดเก่าวัดฮ้าง เปิ้นมีตี้มีใบอย่างเงี้ย ลักษณะแบบเนี้ยมันเป๋นก๋านไปเบียดเบียนผู้อื่นลอ เมื่อไปเบียดเบียนผู้อื่นอย่างนี้ก็เป๋นกายกรรมตี้บ่ดีนะ แล้วก็เป๋นมโนกรรมตี้บ่ดี ก็แน่นอนละ ก็ปะสิ่งตี้บ่ดีอะ พุทธเจ้าก็ตึงว่ามันบ่ดี แม่นก่อ ฉะนั้นแล้วเนี่ย เวลาเฮาจะเยียะหยัง เฮาก็เคารพสิทธิผู้อื่น เวลาจะเข้าไปก็ขออนุญาต ถามว่าเป๋นตี้สาธารณะแม่นก่อ เฮาจะทำได้แค่ไหนนะ ตี้นั้นเป๋นตี้ของเปิ้นกา เฮาก็เกรงใจ๋ จะเข้าไปหยิบไปฉวย เฮาก็ผ่อวิสาสะความคุ้นเคยเหียก่อน ถ้าเกยกั๋นก็บ่เป๋นหยังนะ ไปเก็บเอาผักแคบบ่ได้ เก็บเอาผักไม้ไส้เครือ หันบ่าป๊าวก็เอา หันมันตกแล้วหั้นก็เก็บไว้ เจ้าของเปิ้นมาก็ว่า เออ หันป๊าวมันหล่นหั้น ก็เลยเก็บมาหื้อ เอ้า บ่เป๋นหยัง เอาไปกิ๋นเต๊อะ เนี่ย เกยกั๋น วิสาสาปรมาญาติ ความคุ้นเคยเป๋นญาติอย่างยิ่ง ยิ่งกว่าญาติตี้เป๋นด้วยสายเลือด เกยกั๋นแล้วเข้าบ้านออกบ้านได้บ่ว่ากั๋น เนี่ย ลักษณะเนี้ยก็ถือว่าได้ แต่เมื่อใดก็ต๋ามตี้บ่ได้เป๋นญาติเป๋นปี้เป๋นน้องหรือบ่คุ้นเคยกั๋นแล้วเนี่ย เฮาท่านตังหลายก็ล้วนแล้วแต่จะหยิบจะจับนะ จะเข้าไปเฮาก็เกรงใจ๋แล้วแม่นก่อ คนตี้บ่เกรงใจ๋มันก็บ่ต่างจากโจ๋รจากขโมย เข้าไปแล้วก็ไปลักไปแมดไปเอาของของเปิ้น อันนี้ก็เรียกว่าเป๋นมโนกรรมตี้บ่ดี เป๋นกายกรรมตี้บ่ดีอะ แม่นก่อ อันนั้นมันก็ผิดอะกะ บ่เป๋นฤกษ์งามยามดีเลย ญาติโยมตังหลาย นี่แหละ เพราะฉะนั้นพุทธเจ้าเปิ้นถึงบอกว่าบัญญัติเรื่องของกฎแห่งกรรมไว้แบบนี้ คือกายวาจาใจ๋ ทีเนี้ยมีคนถามว่า แล้วกรรมเก่าเนาะ กรรมเก่าคืออะหยัง กรรมเก่าคือสิ่งตี้เฮาต้องมาปะ มาปบกับสิ่งตี้บ่ดีบ่งามหมู่นี้กา ถ้าว่าต๋ามกำสอนของพุทธเจ้าแล้วเนี่ย กรรมเก่าได้แก่เรื่องของก๋ายตึงหมดเนี่ย สรุปรวมลงนะ ถ้าแยกย่อยก็คือ พุทธเจ้าบอกว่าต๋านี่แหละคือกรรมเก่า เปิ้นว่าอี้นะ พุทธเจ้าว่า ต๋านี่แหละคือกรรมเก่า ญาติโยมตังหลาย ถามว่าจาใดต๋ามันเป๋นกรรมเก่า อ้าว แล้วญาติโยม ถ้าลองบ่มีต๋าลอ มันจะหันอะหยังก่อ นั่นน่ะ มันก็บ่เกิดความฮู้สึกดีใจ๋ เสียใจ๋ ผิดหวังหรือสมหวังหรือเฉยๆ อันใด ถ้าบ่มีต๋าเหียสักอย่าง เฮาบ่หันหยังสักอย่างแล้วเนี่ย นะ ยกตั๋วอย่างง่ายๆ ว่าเฮาฮักใผสักคนนึ่ง แต่ว่าคนตี้ฮักเฮาเนี่ย มันไปควงกับคนใหม่ หรือว่ามันไปมีใหม่ เฮาสัดต๋าหัน ถามว่าเฮาจะมีความสุขหรือความตุ๊กข์ แน่นอนเฮาก็ต้องมีความตุ๊กข์แม่นก่อ เพราะว่าสิ่งเหล่านั้นเนี่ยมันขัดเคืองต๋าเฮาเหลือเกิน แต่ถ้าเมื่อใดเฮาบ่หันเนี่ย อย่างเปิ้นบอกว่า บ่ฮู้บ่หันเนี่ยก็แล้วหั้นน่ะ เนี่ย มันไปกับใผก็บ่ฮู้ บ่บอกอี่ละมันนะ เดี๋ยวผัวมันไปกับใผก็บ่ฮู้ เดี๋ยวมันจะผิดหัวกั๋นเนี่ย เมียบ่หันมันก็บ่เป๋นตุ๊กข์หรอก ผัวบ่หันก็บ่เป๋นตุ๊กข์ หันก่อ ก็แสดงว่าต๋านี่คือกรรมเก่าตี้มันถูกสร้างขึ้นมา สร้างขึ้นมาด้วยกรรมเก่าตี้เฮาได้ทำไว้ มันเป๋นช่องทาง อ่ะ แล้วมันเป๋นกรรมเก่าอย่างใด ก็เพราะมันเป๋นช่องทางปาหื้อ มันเหมือนหน้าต่างอะโยม เหมือนประตู๋หน้าต่างตี้เฮาผ่อออกไปหรือผ่อเข้ามา ถ้าหน้าต่างปิด ประตู๋ปิด มันก็บ่หันตังใน หรือว่าคนตังในผ่อตังนอกก็ออกไปก็บ่หัน ต๋าก็เหมือนกั๋นนะญาติโยมตังหลาย มันเป๋นหน้าต่างของหัวใจ๋ อย่างเปิ้นว่าแต๊น่ะ พอเวลาผ่อไปแล้วปุ๊บเนี่ย กรรมเก่าตี้เฮาเกยเยียะไว้ในอดีตเนี่ย มันจะส่งผลหื้อหันเข้ามาตังต๋า เช่นว่าเฮาทำบ่ดีไว้ เฮาก็หันในสิ่งตี้มันบ่ดี บ่ดีขัดเคืองต๋าอยู่โดยตลอด แต่ถ้าเฮาทำสิ่งตี้ดีๆ ไว้ มันจะหันในอย่างตี้สบายต๋า ยกตั๋วอย่างเช่นว่า เฮาไปตี้หั้นน่ะ มาปะแหมละ เนี่ยห้าเนี่ย มาปะกั๋น มาจังมันปะโท้ เนี่ยนะ ก็เพราะว่าเฮาสร้างกรรมไว้ในอดีตตี้บ่ดีอะ ต๋านี่ก็เลยเป๋นสะพานหื้อเฮาหันในสิ่งตี้บ่ดีบ่งาม หรือว่าบ่ชอบ โอ้ ปะกั๋นแหมแล้วเนาะ บ่ปะกั๋นจ๊าดเมินนะ หันคนคนนี้เมื่อใด หรือว่าบ่เกยหัน มาหันครั้งแรกก็ฮู้สึกถูกชะต๋าแต๊ๆ ก็แสดงว่าคนคนนี้หรือว่าสิ่งเหล่าเนี้ย เฮาก็เกยร่วมบุญร่วมกุศลกั๋นมา หันสิ่งตี้ดีๆ งามๆ หรือว่าเป๋นเหตุปัจจัยหื้อจะต้องมีคนปาไปแอ่วไปปะในสิ่งตี้สวยๆ งามๆ เหมาะๆ อย่างเงี้ย ไปวัดไปวา โอ้ ปะสิ่งตี้ดีงาม ไหว้พระเจ้าพระธรรม ไปฟังเปิ้นนี่เนาะ ไปหันพระสงฆ์องค์เจ้า หันผ้าเหลืองแล้ว หันคนนุ่งขาวห่มขาวแล้วสบายใจ๋ อันเนี้ย กรรมในอดีตตังต๋า นะ มันมาตึงดีตึงบ่ดี ตึงเฉยๆ แล้วหมดอะ นะ เพราะฉะนั้นต๋าคือกรรมเก่า หูคนเฮาเนี่ย ญาติโยม หูเนี่ย ก็เป๋นกรรมเก่า พุทธเจ้าว่า หูเป๋นกรรมเก่าอย่างใด ก็คือว่าได้ยินเสียงอะ นะ ถ้าบ่มีหูเนี่ย หูลึงหูหนวกเนี่ยแล้ว เฮาก็บ่ได้ยินกำด่า บ่ได้ยินกำชม อดีตตี้เฮาเกยทำดี มันจะได้ยินเสียงเพราะๆ กำชมพ่อง กำสรรเสริญยกยอ กำยกย่องชมเชย เสียงฮ้องเพลงตี้เพราะๆ ตี้เฮาชอบ เสียงใผก็บ่ฮู้ อย่ามาม่วนแต๊ม่วนว่า หลงเสียงนาง นี่นะ หมู่เนี้ยล้วนแล้วแต่เกิดจากกุศลกรรม คือบุญตี้เฮาทำในอดีตน่ะ หูเนี่ยมันเป๋นช่องทาง เป๋นกรรมเก่าตี้เฮาต้องได้ยินน่ะ กรรมบ่ดี ใผมาจ่มหื้อฟังก็บ่ฮู้ บ่ใจ้เรื่องเฮาสักอย่าง โอ้ย มาอู้อะหยังก็บ่ฮู้ ใจ๋บ่ดี ปิดๆ อีหล้า ปิดๆ วิทยุอะหยังก็บ่ฮู้ ฟังเสียงมันฮ้องเพลงแร็ปเริบ อย่างมั่วเยี่ยวเยี่ยว ฟังบ่ฮู้เรื่อง เหมือนหูเหมือนใจ๋อี้ นี่นะ โอ้ย ขี้คร้านหันเหง้าคนเฒ่านี่ อย่ามาจ่มแต๊จ่มว่า นี่เนาะ มันเป๋นกรรมเก่าตี้จะต้องได้ยินน่ะ อะหยังก็บ่ฮู้ มาเดือดมาจ่มหื้อฟังว่า โอ้ย ขี้คร้านได้ยินว่าเสียงเพลงดังตึ้งๆ ตังๆ อย่างนี้นะ มันเป๋นเหตุเป๋นปัจจัย เพราะว่าอดีตเฮาสร้างอกุศลกรรมนี่แหละ ถ้าหูลึงเหียนะ ต่อหื้อเขาจะเปิดลำโพงมาติดข้างหูเฮานี่นะ เอาลำโพงใหญ่เต้าบ้านเต้าเมือง เฮาก็บ่ได้ยินหรอก มันก็ นี่แหละพุทธเจ้าบอกว่าหูนี่คือกรรมเก่า จะได้ยินอะหยังดีบ่ดีก็อยู่ตี้นี่ล่ะ กรรมเก่าแหมอย่าง ฮู้ดัง ได้กลิ่น ยกตั๋วอย่างได้กลิ่นหอมๆ นะ กลิ่นน้ำหอมก็ดี กลิ่นอาหารหอมๆ กลิ่นดอกไม้หอมๆ โอ้ย หอมเย็นชื่นใจ๋ กลิ่นมาดามหอมชื่นใจ๋ อี้ลอ แป้งโฆษณาแต่ก่อนเนี่ยนะ เนี่ย ญาติโยมตังหลาย มันได้กลิ่นตี้หอมๆ ก็เพราะว่ามีฮู้ดัง เป๋นกรรมดี มันส่งมาตางฮู้ดัง แต่ถ้ากรรมบ่ดีส่งมาตังฮูดังได้ เช่นกลิ่นหยัง ปะโถ กลิ่นควันรถบ่ เหม็นแต๊ เหม็นว่าไอ้หรอ พอได้กลิ่นตดสุมาเต๊อะ เหม็นใบ้เหม็นง่าว แล้วก็เดือดร้อนกั๋น กลิ่นหมู่นี้ยังเป๋นกลิ่นธรรมชาติอยู่พ่อง กลิ่นน้ำเน่า กลิ่นอย่างเนี้ยเสียสุขภาพจิต แต่ตี้หนักไปกว่านั้นคือ PM 2.5 นี่แหละโยม อาจจะมีกลิ่นพ่อง หรืออาจจะบ่มี ถ้าเข้ามาตังฮูดังแล้วเป๋นเรื่องเลยนะ นี่แหละกรรมเก่ามาตังฮูดังของเฮา ตี้เฮาเกยสร้างไว้ในอดีตเนาะ ต๋า หู ฮูดัง ลิ้นนะ ตังลิ้นของเฮาก็คือรสชาติ ได้กิ๋นอะหยังลำๆ ก็เป๋นบุญเก่าของเฮาอะ ได้กิ๋นอะหยังลำๆ ประณีต อาหารกลมกล่อม ร้านนี้ลำเนาะ โอ้ คนนี้มันเยียะกิ๋นละลำมาส่งหื้อเฮาอะ หรือเฮาเยียะกิ๋นเองน่ะ มันลำ อาหารมันอย่างมันลำแต๊ลำว่า มันต้องลาบจิ๊นร้านเนี้ย ร้านคนอื่นตึงบ่ลำนะ มันต้องแก๋งอ่อมร้านเนี้ย ร้านอื่นตึงบ่ลำ ก๋วยเตี๋ยวก็ร้านปี้เนี้ย ถ้าบ่ใจ้ร้านปี้นี้ก็บ่ลำ นี่นะ เฮาได้กิ๋นสิ่งเหล่านี้อะ มันเกิดจากกรรมเก่า ก็คือลิ้นคือรสชาติเนี่ย เป๋นสัมผัสกลมกล่อม โอ้ เหมาะแต๊ แต่เมื่อใดก็ต๋าม โอ้โห แก๋งก็บ่ลำเว้ย บ่ลำง่าว เมียก็เยียะกิ๋นบ่ลำแต๊ บ่ลำว่า จะเอาหะออกหน้าต่างเหลืออี้ก็ เดี๋ยวมันจะเข้าใจ๋ว่าแก๋งลำ อี้แก๋งเฮาแหมวันน่ะนะ อี้นะ นี่หื้อก็บ่ดี โอ้ย มาบ่ลำแต๊ บ่ลำว่า ไปกิ๋นอาหารบ้านเปิ้น วันนั้นมีงาน งานบ้านนั้น แม่บ้านนั้นเปิ้นเยียะกิ๋นลำ โอ้ย ผ่อลอ แม่ญิงคนนั้นมันเยียะกิ๋นลำแต๊ลำว่า จะชมเน่อ เมียก็จะด่าหัว ไล่หัวออกปิ๊กบ้านละ เฮาซ้ำมาอยู่ตวยเปิ้น นี่นะ วุ่นวะวุ่นวาย อันเนี้ยได้รสชาติตี้บ่ลำ บ่ประณีตนะ ก็เพราะกรรมเก่าตี้เฮาได้สร้างไว้เนาะ อ้าว อะหยัง ต๋า หู จมูก ลิ้น กาย ร่างกาย เป๋นกรรมเก่านะ ร่างกายคือสัมผัสเนี่ย เย็นฮ้อนอ่อนแข็ง โอ้ อย่ามาหนาวแต๊หนาวว่านะ เฮาหนาวบ่มีเครื่องนุ่งห่มอะหยังแต๊ว่า อันนี้เป๋นกรรมเก่า บางคนหนาวแล้วมีเสื้ออุ่นใส่ราคาเป๋นสองสามปันปุ้น แล้วก็มีฮีตเตอร์ตั๋วทำเครื่องอบอุ่นเนาะ อากาศอุ่นขึ้น หรือบางคนเนี่ยก็มีเครื่องทำน้ำอุ่น มีเงินก็ซื้อมาติด แต่บางคนเปิ้นบ่มีตังค์นะญาติโยม บ่มีตังค์ตี้จะซื้อมา ก็เป๋นกรรมเก่า หื้อต้องได้อาบน้ำเย็นอยู่หั้นเนาะ อย่าหนาว อย่าเอาไปแจ้ ไปตากแดด ไปต้มน้ำเอา อย่าลำบาก อันนี้ก็เป๋นกรรมเก่าตางก๋ายเนาะ ตางก๋ายนะ สัมผัสเย็นฮ้อนอ่อนแข็ง บางคนฮ้อนนะ ก็เปิดพัดลม มีบุญมาเยียะเปิดพัดลม แต่บางคนเนี่ยฮ้อนก็ได้อยู่ในแอร์ เนี่ย ก็แล้วแต่ว่าร่างก๋ายเนี่ยมันเป๋นตั๋วสื่อสารหื้อเกิดกรรมในตี้วิบากกรรมตี้เฮาเกยทำไว้ ตึงดีตึงบ่ดีในอดีตชาติ ฉะนั้นสรุปแล้วคือกายเนี่ยตึงหมดตึงมวลคือต๋า หู จมูก ฮูดัง ลิ้น ร่างก๋ายของเฮาเนี่ย ตึงหมดตึงมวลสัมผัสเนี่ย ล้วนแล้วแต่เป๋นกรรมเก่าทั้งนั้นนะ หื้อเฮาเข้าใจ๋ใหม่เนาะ และทีนี้กรรมเก่าบ่สำคัญเต้ากรรมปัจจุบันคือกรรมใหม่ตี้เฮาจะสร้าง ตึงหมดตึงมวลตี้อาตมาอู้มาตึงหมดเนี่ย มารวมอยู่ตี้เนี้ย กรรมใหม่เนี่ยสำคัญตี้สุด ญาติโยม พุทธเจ้าว่า เพราะอะหยัง เพราะว่าเฮาท่านตังหลายได้เกิดมาแล้วเนี่ย เฮาสร้างวิบากกรรมในอดีตไว้ กรรมนี่จะส่งผลสแกนหาป้อแม่ของเฮา ใผตี้ควรจะเป๋นป้อจะเป๋นแม่ กรรมของเฮานี่มันจะเหมาะสมตี้จะมาฮับมาใจ๊ ปะละ ปะแม่ญิงคนนี้ ป้อจายคนนี้เป๋นกู้ชีวิตกั๋น บางคนบางท่านเนี่ยเป๋นกู้ชีวิตกั๋น แต่งงานมาก็บ่มีลูกสักเตื้อไอ้นะ อันนั้นก็เพราะว่าบ่มีเหล่าสัตว์ตี้จะเกิดขึ้น ด้วยวิบากกรรมตี้จะต้องมาร่วมกรรมกับตั๋วเก่าได้ ก็เลยบ่มาเกิดเตื้อ แต่พอเมื่อใดบางคนเนี่ยบ่ตันตี้จะเอาลูกอะ ยังบ่ตันวางแผน บ่ได้ตั้งใจ๋ก็ยังเกิดมาได้นี่นะ ก็ด้วยวิบากกรรมตี้เกยมีร่วมกั๋น เขารออยู่แล้วเนี่ย ผลกรรมรออยู่ละ สรุปแล้วก็คือว่าพอเวลาได้มาเกิดปุ๊บ ได้ป้อได้แม่อย่างอี้ อี่ป้อหื้อเฮามานักแต๊นักว่าเป๋นโรคเก๊าเนี่ย เฮาบ่ใค่ได้สักหน้อย เอามาปั่นเฮาอะหยังนี่นะ ตี้จริงเฮาไปโต้ษป้อก็บ่ถูก เพราะว่าเฮาน่ะสร้างวิบากกรรม คือสัมผัสร่างก๋ายเนี่ยมาในอดีตชาติ บางคนป้อแม่เนี่ยเป๋นโรคอัลไซเมอร์นะ ป้ออาจจะเป๋นแม่บ่เป๋น หรือแม่เป๋นลูกบ่เป๋นอย่างเงี้ย มีวิบากกรรมเนี่ย กรรมมันก็สแกนหาป้อหาแม่ตี้เป๋นโรคอัลไซเมอร์เนี่ย คล้ายๆ กั๋นแบบเนี้ย มาฮับวิบากกรรมเหมือนกั๋น ก็ส่งมาตางนี้เลยนะ บางครั้งป้อแม่เนี่ยบ่เลาบ่งาม โอ้ บ่งามเสี้ยงตี้แต๊ แต่มีวิบากเกี่ยวข้องกับตั๋วเฮาเนี่ย ในอดีตจาติ เช่นว่ามีนิสัยใจ๋คอเหมือนกั๋นนะ เป๋นคนโอบอ้อมอารี ป้อแม่บ่เล่าบ่งาม โอ้ ลูกสาวยังมาเกิดมาสูงคงยงไว้อะ ปะโถ หน้าต๋าผิวพรรณวรรณะมันยังมาผ่าเหล่าผ่าก๋อ ปะโถ มันเป๋นลูกของมันยังมางามแต๊งามว่า ไปประกวดก็ได้เป๋นแผวนางงาม ปายบ่ปอมีจิตใจ๋อัธยาศัยไปตังป้อตังแม่ เป๋นคนใจ๋ดีมีเมตต๋า เนี่ย กรรมมันจะดึงเฮามาบ่อย่างใดก็อย่างนึ่ง เฮาได้ปะป้อปะแม่ บางครั้งเนี่ย นิสัยใจ๋คอก็บ่เหมือนป้อแม่ หน้าต๋าก็มีพ่องคายพ่องเล็กๆ น้อยๆ นะ บ่เหมือนบ่หยังกั๋นสักอย่าง ปายบ่ปอผิดหัวกับป้อกับแม่ก็มี บางคนบางครั้งก็ปอจึงปอตัดขาดลูกขาดป้อขาดแม่ โอ้ย ลำบาก น่าเอ็นดูสงสาร ก็ด้วยวิบากกรรมในอดีตจาติตี้อาจจะเกยเป๋นเจ้ากรรมนายเวรกั๋นนั่นแหละ ตี้เกยสร้างวิบากกรรมกั๋นร่วมมา ก็เกิดมาเป๋นป้อเป๋นแม่เป๋นลูก บางครั้งก็เกิดมาเป๋นปี้เป๋นน้อง ยกตั๋วอย่างพระพุทธเจ้ากับเตวทัตนะ เป๋นกู้วิบากกรรมนะ เป๋นกู้ตี้สร้างกรรมสร้างเวรกั๋นมาเมิน บางจาติก็ได้มาเกิดเป๋นปี้เป๋นน้องกั๋น อย่างพุทธเจ้าเป๋นอ้ายนะ เป๋นตั๋วปี้ แล้วก็เตวทัตเป๋นตั๋ว ก็ผิดหัวกั๋นเนี่ย บางจาติพุทธเจ้าก็เป๋นพระเอก โดนอันเตวทัตทำร้ายเนี่ยมันตี้สุดอะ แต่บางจาติพุทธเจ้าเฮาเองก็ยังเกยเกิดเป๋นคนฮ้ายนะ ด้วยความอาศัยอำนาจอิจฉาริษยาเนี่ย ไปยู้น้องตั๋วเก่าตกหน้าผาต๋ายอะ ยู้เตวทัตตกต๋าย บ่ใจ้ว่าพุทธเจ้านี่เปิ้นจะสร้างกรรมดีมาอย่างเดียวนะ พุทธองค์หื้อฟังเนี่ยนะ เนี่ย คนเฮาเนี่ยมันบ่งบอกนะญาติโยมว่า คนเฮามีตึงดีตึงฮ้ายในตั๋วเนี่ย บ่ต้องไปว่าคนอื่น บ่ต้องไปตำหนิตั๋วเก่า หื้อเฮาพยายามตี้จะทำสิ่งตี้ดี แล้วก็ละสิ่งตี้บ่ดี พุทธเจ้าเฮาเนี่ยเกยสร้างวิบากกรรมอย่างนั้น เกยไปยู้น้องตั๋วเก่าตกหน้าผาต๋ายนะ ด้วยความอิจฉาริษยาตี้ป้อแม่ฮักน้องนักเหลือ แล้วก็แบ่งสมบัติหื้อนักกว่า ด้วยวิบากกรรมนั้นก็ทำหื้อพระองค์ท่านในจาตินั้นน่ะไปเกิดในอเวจี ขออภัย ไปเกิดในนรก แต่จ๋ำบ่ได้ว่านรกขุมไหน แล้วก็เมื่อหมดกรรมแล้วก็มาเกิด เวียนว่ายต๋ายเกิดในจาติสุดท้าย ตี้เป๋นพระพุทธเจ้าเนี่ย เกือบตี้จะนิพพานแล้วเนี่ย กรรมมันยังมาตวยตันนะญาติโยมตังหลาย เพราะว่าพระพุทธเจ้ายังมีร่างก๋ายอยู่ ยังบ่นิพพานแบบต๋ายไปแล้วเตื้อ ยังมีร่างก๋ายอยู่ ตราบใดตี้เฮายังมีร่างก๋าย มีหู ต๋า หู จมูก ลิ้น ก๋ายเนี่ย ร่างก๋ายตังหมดเนี่ยโยม เฮาจะหนีกรรมบ่ป๊น พระอรหันตาก็หนีบ่ป๊น จ๋นกว่าเปิ้นจะก๋ายแตกและแยกดับ คือหมายความว่าต๋าย ต๋ายของพระอรหันต์เนี่ยเปิ้นฮ้องว่านิพพาน คือมันบ่เกิดแล้ว แต่ของหมู่เฮาเนี่ยยังเกิดอยู่เนี่ย ยังมีกิเลสอยู่ ฉะนั้นเมื่อเฮายังมีก๋ายเนี่ย บ่ว่าจะเป๋นก๋ายติ๊บสัมภเวสี เป๋นเตวบุตรเตวดา เป๋นผีสางนางไม้ บ่ว่าจะเกิดในเถ้าไคล เป๋นยุง เป๋นหนอน เป๋นหยังก็ต๋าม หรือว่าจะเกิดตี้ไข่ เป๋นเป็ด เป๋นไก่ จะเกิดในต๊องนะ เป๋นคน เป๋นหมู เป๋นหมา เป๋นหยังก็แล้วแต่ เมื่อมีร่างก๋ายเกิดขึ้น เมื่อนั้นเฮาจะเป๋นตั๋วรองรับกรรมทั้งหมดตี้เฮาได้สร้างไว้ จ๋ำไว้นะญาติโยม พุทธเจ้าสอนอย่างนี้ โอ้ ฟังแล้วน่ากลัวเนาะ แล้วเฮาจะเยียะใดเดีย เฮาจะบ่มีก๋ายเนี่ย ร่างก๋ายเนี่ย เฮาจะเข้าใจ๋นะ กรรมเก่าเนี่ย เฮาจะเยียะใดดี ก็คือก๋านตี้เฮาเข้าใจ๋อย่างแจ่มแจ้ง ว่าก๋ายนี้บ่ใจ้ของเฮา แต่เป๋นผลผลิตของกรรมเก่า แล้วเฮาเลือกจะทำกรรมใหม่ในปัจจุบัน เช่น ต๋าหันฮูป ถ้าหันสิ่งตี้บ่ปอใจ๋ พยายามจะหื้อจิตของเฮาเนี่ย มันเป๋นกุศลหื้อได้ บิดหน้าหนีไปผ่ออย่างอื่นเหีย ไปผ่อพระธาตุ ไปผ่อองค์พระ ไปผ่ออย่างอื่นตี้มันสบายใจ๋ หูได้ยินเสียงบ่ม่วนก็หลีกไปเหีย จะไปหื้อจิตใจ๋มันเกิดความขุ่นมัว ถ้าเฮายังได้ยินก็แป๋งใจ๋หื้อมันเย็นๆ ร่มๆ อย่างเขาว่านะเนาะ ฮูดังได้กลิ่นเหม็นนะ PM 2.5 ก็หลบเหีย ใส่แมสเหีย บ่ใจ้ว่ารออยู่หั้นละแป๋งใจ๋หื้อมันดี มันแป๋งบ่ได้นั่นกะ เดี๋ยวใจ๋มันบ่ดีบ่บานน่ะเนาะ ได้ยินเสียงบ่ม่วนก็อดทนเอาไว้เหีย หรือว่าแป๋งใจ๋ร่มๆ เย็นๆ ถ้ามันบ่นี้ก็เดินออกมาเหีย จะใดก็ได้หื้อมันเป๋นกุศล บ่หื้อจิตเฮานี่มันเกิดความโลภโกรธหลงง่ายๆ นะ บ่หื้อจิตเฮามันเศร้าหมอง และในขณะเดียวกั๋นก็เลือกทำกรรมดีนะ สร้างสิ่งตี้ดีๆ เว้นจากฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม เว้นจากก๋านพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ เว้นจากก๋านบ่โลภใค่ได้ของคนอื่น บ่พยาบาทปองร้าย เบียดเบียนผู้อื่น อย่างเงี้ยเป๋นต้น แต่มันจะมีกรรมแหมอย่างคือบ่ดำบ่ขาว นั้นก็กรรมแห่งก๋านสิ้นสุดวิบากแห่งก๋านมีก๋ายนี้ แห่งก๋านมีใจ๋นี้นะ บ่มีก๋ายบ่มีจิตละ ก็คือนิพพานไป กรรมบ่ดำบ่ขาวเนี่ย พุทธเจ้าได้ตรัสไว้ก็คืออริยมรรคมีองค์แปดประก๋านนะ นั่นก็ได้แก่สัมมาทิฏฐิจ๋นเถิงสัมมาสมาธิปู้นน่ะนะ ปฏิบัติต๋ามกำสอนของพุทธเจ้า นั่นก็คือศีล สมาธิ และปัญญา ย่อลงสองอย่างนะ นั่นก็คือได้แก่สมถะและวิปัสสนา ย่อเหลือนึ่งอย่างก็คือมาอยู่ตี้ลมหายใจ๋ อานาปานสติ ก๋านกำหนดฮู้ตรงนี้ เรียกว่าเป๋นกรรมตี้บ่ดำบ่ขาว ถ้าเฮาอยู่กับตรงนี้ได้เนี่ย บ่เสี้ยงตางค์สักบาท ญาติโยม กรรมของเฮาจะเสี้ยงสุด เช่น เฮาได้ยิน เฮาได้หันอะหยังตี้มันขัดเคืองต๋า แตนตี้เฮาจะไปผ่อไปหัน เฮาก็หลับต๋าเหีย เวลานั่งสมาธิมันเป๋นกรรมบ่ดำบ่ขาว เพราะอะหยังนะ เจริญมรรคแปดเนี่ย ฮู้ลมหายใจ๋ มันเป๋นกรรมบ่ดำบ่ขาว เพราะอะหยัง เพราะว่าต๋านี่มันหลับลง เมื่อต๋าหลับลงแม่นก่อ เฮาก็บ่ได้ไปหันอะหยังตี้ชอบใจ๋ หรือหันอะหยังตี้มันบ่ชอบใจ๋ มันก็เป๋นก๋างๆ เป๋นกรรมบ่ดำบ่ขาว หู เวลาเฮานั่งสมาธิ เฮาบ่ได้ไปสนใจ๋มันหรอก ได้ยินอยู่ แต่เฮาบ่สนใจ๋ ก็บ่ได้ยินอะ บ่ฮู้ว่าเปิ้นอู้อะหยัง เพราะปกติเวลาเปิ้นอู้อะหยังเนี่ย โอ้ เฮาใค่ฮู้หรอก เอาหูนี่แส่เข้าไปหาลูก แต่อันนี้เฮาบ่ได้ยินละ นั่งสมาธินะ พอกำหนดลมหายใจ๋เข้าออกแล้วเนี่ย โยมลองพิจารณาว่า มันก็บ่เป๋นบาป มันก็บ่เป๋นบุญ มันก็บ่เป๋นความชอบใจ๋หรือบ่ชอบใจ๋อันใด มันก็เป๋นก๋างๆ เรียกว่าเป๋นกรรมบ่ดำบ่ขาว แล้วก็ฮูดังก็เหมือนกั๋น เวลาเฮากำหนดลมหายใจ๋ก็บ่ได้ฮู้ว่ากลิ่นหอมกลิ่นบ่หอมอันใด ลิ้นก็บ่ได้กิ๋นข้าวดื่มน้ำอะหยัง ก๋ายก็บ่ได้สัมผัสเย็นฮ้อนอ่อนแข็ง ต่อหื้อมีเย็นฮ้อนอ่อนแข็ง เฮาก็บ่สนใจ๋ละนะ เฮานั่งสมาธิไป กำหนดลมหายใจ๋ไปอย่างเดียว ฮู้ลมหายใจ๋เข้า ฮู้ลมหายใจ๋ออก พิจารณาสภาวะสิ่งต่างๆ เกิดดับ เป๋นของสมมุติ นี่เรียกว่ากรรมบ่ดำบ่ขาว กรรมอันเป๋นเหตุเป๋นปัจจัยหื้อสิ้นสุดแห่งกรรมแต๊ๆ บ่ต้องได้มาเกิด บ่ต้องได้มีก๋าย บ่ต้องได้มีจิตใจ๋ตี้ต้องทนทุกข์ทรมานนะ ตึงก๋ายตึงใจ๋เหล่านี้นี่แหละ พุทธเจ้าถึงได้ตรัสไว้ เปรียบเทียบ พระองค์ได้เปรียบอุปมาว่า วิญญาณคือจิตเนี่ยเหมือนเมล็ดพืช ภพนี่ก็เหมือนผืนนา เมล็ดพืชมันไปตกในผืนนา ขึ้นจื้อว่ามีภพเกิดขึ้น และผืนนานั้นมันอุดมสมบูรณ์ด้วยน้ำด้วยแร่ธาตุต่างๆ เนี่ย มีน้ำมีปุ๋ยเนี่ย มันก็คือนันทิ ราคะ ความกำหนัด ความยินดี ความเพลินในอารมณ์ ยกตัวอย่างเช่นว่าโยมไปกึ๊ดเรื่องอะหยังสักอย่างเนี่ย พอกึ๊ดปุ๊บ กึ๊ดหาคนฮักอี้เนาะ หรือว่ากึ๊ดหาอะหยังตี้มันม่วนๆ คนฮัก พอกึ๊ดไปปุ๊บ มันก็ปรุงแต่ง โอ้ย อย่างอั้นอย่างอี้ เป๋นอย่างเป๋นอย่างไว้ นี่แหละคือความเพลินมัน วิญญาณขึ้นจื้อว่าสร้าง เมื่อใดก็ต๋ามตี้จิตของเฮาเนี่ยไปกึ๊ดเรื่องใด แสดงว่าเฮาไปสร้างภพคือก๋านเกิดไว้ตี้หั้นแล้ว จ๋ำไว้นะโยม ถ้าเฮาไปสร้างอั้น เฮาจะหนีจากก๋านเกิดบ่ได้เลย วิธีก๋านตี้ดีตี้สุด เมื่อเฮาเอาจิตไปกึ๊ดหยัง ฮู้เต้าตันว่ามันกึ๊ดอยู่ แล้วตัด กำหนดฮู้ปุ๊บ มันจะตัดละ มันจะมีสติ เฮาก็หื้อมาอยู่ลมหายใจ๋ หรือธรรมปัจจุบันของเฮาเนี่ย ทำแล้ววาง ทำแล้ววาง บ่โลภโกรธหลง พยายามจิตใจ๋ของเฮาฝึก มันต้องฝึกอะ บ่ใจ้ว่าอู้นี่มันง่ายๆ มันก็ต้องฝึกอะญาติโยม ก็ก้อยพยายามหื้อมันเป๋นกรรมบ่ดำบ่ขาว แล้วเฮาจะป๊นจากตุ๊กข์ได้อย่างแน่นอน นี่คือกำสอนตี้พุทธเจ้าได้ทรงจี๊ตางแห่งอริยมรรคไว้ แล้วก็เป๋นเหตุเป๋นปัจจัยหื้อสิ้นซึ่งภพชาติ ก๋านเวียนว่ายต๋ายเกิดลักษณะนี้ ฉะนั้นก็ขอบอกญาติบอกโยมไว้เน่อ เวลาก็ล่วงเลยมา โอ้ หมดเสี้ยงไปแหมละเนาะ ก็ขอนำเอารายก๋านใต้ฮ่มพระรัตนตรัยปิ๊กปอกไปก่อน ให้ทุกท่านตั้งอยู่ด้วยความบ่ประมาทขาดสติ ขออำนวยอวยพรพระสัทธรรมของพระผู้มีพระภาคหื้อเจริญรุ่งเรือง และขอหื้อทุกท่านได้เจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้มีขวัญก๋ำลังใจ๋ตี้ดีในก๋านต่อสู้ก๋านใช้ชีวิต และก็ก๋านนำเอาหลักธรรมไปประพฤติปฏิบัติ หื้อทุกท่านเถิงฝั่ง